కాంగ్రెస్ పార్టీకి ఎందుకు పాడాలనుకుంటున్నారు? అంతే కదా మీరు అడిగేది. మరపి రంగులతోని మట్టు పెడితే మహనీయుల కదా మాసిపోదు, తనువు చాలించగా తపనబడితే తనలోని లక్ష్యం చెదిరిపోదు. కొడుకు రూపాన కోట్లాది ప్రజలకు ధైర్యాన్ని నింపెరా ఇందిరమ్మ, తల్లి ఆశయాన్ని తలపిల్చి నడవగా మళ్ళీ ఎగిరను కాంగ్రెసు జెండా. జోహారు జోహారు రాజీవ్ గాంధీ, నిన్ను మిల్చిన త్యాగం ఇంకెక్కడుంది. జోహారు జోహారు ఇందిరా గాంధీ, మిమ్ము మిల్చిన త్యాగం ఇంకెక్కడుంది. దేశం కోసం ప్రాణాలు అర్పించిన కుటుంబం, ఆ దేశం కోసం ప్రాణాలు ఇచ్చిన పార్టీ, అందుకే కాంగ్రెస్ అంటే మాకు ఇష్టం. ఇవాళ కొన్ని గోతికాడి నక్కలు తుంగ మాటలు మాట్లాడుతున్నాయి. 1200 మందిని బలి తీసుకొని గద్దెనెక్కి ఇవాళ పెద్ద పెద్ద మాటలు మాట్లాడుతున్నాయి. మేము ఉద్యమాలు చేసి తెలంగాణ తెచ్చినాం. మీరు ఉద్యమాలు చేస్తే రాలే, బిడ్డలు బలిదానం చేసుకుంటూ వచ్చినాయి. గడీలు కూలగొట్టి రాసిన రాతాయి, దొరోని కింద బతుకే రోతా. త్యాగాల మీద కట్టుకున్నడు కోట, విన్ని తరిమేదాకా సాగిల్చరవేట. గడీలు కూలగొట్టి రాసిన రాతాయి, దొరోని కింద బతుకే రోతా. త్యాగాల మీద కట్టుకున్నడు కోట, విన్ని తరిమేదాకా సాగిల్చరవేట. తెలంగాణలో టీఆర్ఎస్ పార్టీ PRSగా మారింది. దాన్ని భూస్థాపితం చేయదాకా ఖచ్చితంగా ఇలాంటి పాటలు పాడుతూనే ఉంటాను నేను. నవీన్ అన్న ఆల్రెడీ గెలిచి ఉన్నాడు మాకు తెలిసి. ఎందుకంటే ఆయనకు బడుగు బలహీన వర్గాలన్నీ ఆయనకు సపోర్ట్గా నిలబడ్డాయి. వాళ్ళు ప్రజల్లో ఉన్న వ్యక్తులు. అలాంటి ప్రజల్లో ఉన్న వ్యక్తులు ఖచ్చితంగా భారీ మెజార్టీతో గెలుస్తారు. అది మనం కళ్ళారా చూస్తాం. ఒక పాట ద్వారా ఎవడాపుతడో ఆ పల్డిర నవీనన్న గెలుపు, జూబ్లీ హిల్స్ చరిత్రనే తిప్పుతాడు మలుపు. ప్రజలే పట్టం గట్టిన నవీనన్న గెలుపు, ప్రతిపక్షం ఎక్కడిదో ఎవరితోనో తెలుపు. పోరుకు దిగిన పొట్టేలురా, మీ కారును నేలకు తొక్కేనురా. కాంగ్రెసు జెండా సవ్వాలు రామా, నవీను అన్నే గెలవాలేరా. ఎవడాపుతడో ఆ పల్డిర నవీనన్న గెలుపు, జూబ్లీ హిల్స్ చరిత్రనే తిప్పుతాడు మలుపు.